สวัสดีครับผม นายพลคนบึงกาฬครับ ครับผม มื้อนี้ก็มาเยี่ยมสวนอยู่ข้างบ้าน อีกแปลงหนึ่งที่มีปัญหาการฟื้นต้น ก็คือระบบน้ำหนึ่งละ หลักๆ เลยก็คือระบบน้ำ แล้วก็สภาพพื้นดิน ดินตัวนี้ก็เป็นดินเหนียวปนลูกรังครับ แล้วที่นี่ก็คือเพิ่นบ่ได้ยกโคกครับผม ปลูกอยู่ในป่ายางพารา แล้วก็ปลูกลึกเกินไป ดินนี่แน่นทึบแข็งเลยครับ ก็เลยส่งผลกับระบบน้ำบ่พอ น้ำบ่ได้ ก็เลยส่งผลมาให้กลายเป็น มาเป็นต้นไม้แก่นบ่ขึ้น เนื่องจากดินมันแน่นเกินไป แน่นทึบเกินไปครับ เพราะว่าบ่ได้พรวนดินก่อนที่สิปลูกดีๆ บ่ได้ยกโคก เป็นพื้นที่ ก็เป็นพื้นที่ลาดชันอยู่ครับ แต่ว่าหัดกลายเป็นดิน จั่งใด๋ล่ะ อุ้มน้ำแบบเป็นดินเหนียว มันระบายน้ำบ่ได้ บ่ดีอะครับ เลยกลายเป็นหื้มน้ำ แล้วก็บวกกับปลูกลึกเกินไป เฮ็ดให้บ่ขึ้นครับผม แก่น การที่เป็นลักษณะนี้ วิธีแก้ไขก็คือต้องใส่ปุ๋ยหมักปุ๋ยคอกอะครับ ต้องขุด แล้วก็ใส่ปุ๋ยหมักปุ๋ยคอกใหม่ ระบบน้ำก็ต้องได้ แทบสิทุกสวนเลยครับ ระบบน้ำมีปัญหา ต้องเฮ็ดระบบน้ำใหม่ ขาดบ่ได้เลยครับ ปุ๋ยหมักปุ๋ยคอก แล้วก็คันอยากให้ดินฟูก็มีอีกทางหนึ่ง ก็คือเอายิปซัมเด้อครับ มาใส่ ยิปซัมมาโรยหน้า เฮ็ดให้ดินนิ่มดินฟูขึ้นได้ ไป ย่างมึงมาพี้ ทุเรียนนี่ก็ปลูกได้ 2 ปีกว่าแล้วครับ เบิ่งลักษณะการปลูก เบิ่งจั่งซี้ก็คือจั่งมันสิบ่หื้มเด้ แต่ว่ามันหัดหื้ม น้ำบ่ถึง จักสิอธิบายไปว่าจั่งใด เจ้าของสวนเพิ่นก็บ่อยู่ครับผม ก็เลยบ่ทราบข้อมูลที่แน่ชัด การปลูกก็บ่รู้ว่าเพิ่นตัดฮากคดบ่ นี่อันหนึ่งก็เด้ การที่มันบ่ขึ้น ครับ ก็คือบ่มีความรู้ในด้านการปลูกทุเรียนมาก่อน แต่ว่าหากอยากปลูก เทิงบ่มีเวลามาดูแลพร้อม เข้ามาเบิ่งแล้ว เพิ่นบอกให้เข้ามาเบิ่งแล้วครับ แต่ว่าเพิ่นไปธุระ เพิ่นบ่อยู่ มาเบิ่งแล้วมันก็มีปัญหาระบบน้ำ ต้องได้เฮ็ดระบบน้ำใหม่ครับผม ระบบน้ำบ่ได้ กระเทิงเพิ่งโค่นยางออกไปจากมัน มันก็เลย คือตอนปลูกอะ ตอนปลูกในสวนยาง แต่ว่าบ่ทันได้ตัดยางออก มันก็ใหญ่ดีอยู่ครับ เวลาตัดยางออกแล้ว บาดทีนี้แสงมากระทบเต็มๆ ก็คือให้เขาปรับสภาพตัวเขาบ่ทัน ก็เลยกลายเป็นแดดเผา ก็คือจั่งว่าอยู่ในสะแลน ปลูกแต่น้อยอยู่ในสะแลน บ่เอาสะแลนออกจักเทื่อ เวลาเขาติดแล้ว เขาฟื้นตัวได้แล้ว มันก็เลยกลายเป็น มาเจอแสงแบบเต็มๆ เลยอะครับ ตัดต้นยาง โค่นต้นยางออกแล้ว มันก็เลยกลายเป็นถูกแดดเผา ส่งผลกระทบ แล้วก็บวกเทิงระบบน้ำ น้ำบ่ถึง นี่ก็คือบ่ได้หดน้ำมาตั้งแต่ขาดฝน นี่ก็สิเข้าครึ่งเดือนแล้วมั้งครับ แล้วก็การให้ปุ๋ยพร้อม ให้หลายเกินไป ให้ใกล้เกินไปครับผม เข้ม ให้ไว้นี่ก็คือ ระบบน้ำก็คือบ่ได้ ให้ปุ๋ยไว้นี่ก็ทันหดน้ำจักเทื่ออยู่ ตั้งแต่ขาดฝนพู้น ก็จักบ่รู้ว่ามันได้กินบ่ ครึ่งเดือนแล้วปุ๋ยทันละลายอยู่ ก็มีวิธีเดียว คืออยากทราบข้อมูลก็ต้องรอเจ้าของเพิ่นนะครับ มา จั่งสิคุยกันได้ คลิปนี้ก็ถ่ายเกริ่นๆ ลงไปซื่อๆ ว่ามันมีปัญหาเรื่องใด ก็คือเรื่องสภาพปัญหาพื้นที่นี่นะครับ พื้นที่ก็เป็นพื้นที่ลาดเอียงอยู่ แต่ว่าการปลูกนี่เพิ่นปลูกจมเกินไป โน่นนี่ก็ประมาณ 20 ไร่ครับ เหลือทุเรียนอยู่บ่กี่ต้นดอก ทั้งเบิดโน่นนี่น่าสิ 20 กว่าไร่อะ พื้นที่ทั้งเบิดมันก็ 50 กว่าไร่ครับ แต่ว่าเฮ็ดแล้วมันบ่มีเวลาดูแล ก็คือเพิ่นเป็น ผอ. ครับผม เป็นครูครับ จ้างคนมาดูแลให้ จ้างคนก็จ้างคนมาพักหลังนี่ ก็คือเสาร์อาทิตย์จั่งได้ออกมาดูแลเทื่อหนึ่ง มันก็เลยกลายเป็นการบ่ได้ดูแลไปเลย เดี๋ยวแม่ง นี่พ่อ ไล่จับแมงครับ บางงาน เนี่ยครับ ทุเรียน 2 ปีกว่า ปัญหาก็คือ คันปลูกในพื้นที่ต่ำ พื้นที่น่ะสูงอยู่ก็จริง แต่ว่าการบ่ยกโคกนี่นะครับ ปัญหาของมัน สิมาแก้ไขทีหลังมันก็เป็นไปได้ยาก แก้ไขบ่ได้แล้ว คือมีวิธีเดียวคือปลูกใหม่ครับ เพราะว่าต้นไม้มันแก่นแล้ว มันอยู่ล่ะ บ่ขึ้นเลยครับ ดินนี่ก็แข็งปานหยัง เป็นดินเหนียวพร้อม การให้ปุ๋ยนี่ก็ครับ การให้ปุ๋ยนี่ก็ให้ใกล้เกินไป ให้หลายเกินไป เป็นเคมีล้วนเลย สูตรเสมอ บวกกับอินทรีย์อยู่ ก็คือให้ข้อมูลหยังบ่ได้ครับผม ต้องรอเจ้าของสวนเพิ่นมาก่อน คันเว้าไปก็อาจสิบ่แม่นอีก ครับผม นี่แหละ คลิปนี้ก็ให้มาเบิ่งปัญหาของการปลูกในพื้นที่ลาดชันก็จริง แต่ว่าการบ่ยกโคกนี่นะครับ มันส่งผลมา แล้วก็ระบบน้ำบ่ได้ ระบบน้ำบ่ได้ก็เกิดจากปัญหาของ ก็คือตัวนี้เป็นการใช้น้ำบ่อ ก็ส่งมาไกลเกินไป พื้นที่มันกว้าง ปั๊มมันน้อยเกินไปครับผม มันกว้าง พื้นที่มันกว้าง ใช้ท่อเมนท่อเดียวแล่น สภาพปัญหาปั๊มก็มีปัญหาทรุดโทรม เลยส่งผลมาเป็นจั่งซี้ครับ ในการสิแก้ไข ในการสิฟื้นฟูนี่ก็เว้าหยังก็บ่ทันได้ ต้องรอเจ้าของเพิ่นมาชี้แจงอีกเทื่อหนึ่งครับผม ครับผม สรุปก็คือมือใหม่ที่สิปลูกทุเรียน จั่งใดก็ต้องได้ยกโคกครับ ก่อนที่สิปลูก บ่ว่าสิเป็นพื้นที่ต่ำ พื้นที่สูงคือกัน จั่งใดก็ต้องได้ปลูกครับผม แล้วก็นี่ เข้มปุ๋ย ใบสิเป็นลักษณะนี้ ทุเรียนเข้มปุ๋ย ก็อยากฝากมือใหม่ไว้ครับผม การที่สิเฮ็ดทุเรียน มันสิเฮ็ดให้เฮาเสียเวลา เสียต้นทุนฟรีครับ คันการจัดการบ่ได้แต่แรก ก็คือต้องเน้นย้ำกันไว้ว่าระบบน้ำสำคัญที่สุด หัวใจหลักการปลูกทุเรียน กับสภาพพื้นที่ ต้องเบิ่งพื้นที่ ต้องเบิ่งดินเจ้าของ ว่าเป็นลักษณะใด คันมาเฮ็ดเลยจั่งซี้ก็มีปัญหา นี่ครับ ปัญหาของมันมีอยู่แล้ว ก็คือการแก้ไขนี่ แก้ไขได้ยากครับ บ่คุ้มกับการแก้ไข แล้วก็เสียเวลาเฮา เสียต้นทุน ปลูกไป บ่คุ้มกับการแก้ไข นอกจากที่สิเฮ็ดใหม่ไปเลย ปลูกใหม่ไปเลยครับ ปลูกใหม่แล้วก็จั่งดูแลใหม่ คือจั่งซี้ คันเฮาสิมาฟื้นต้นนี่ก็ใช้เวลา แล้วก็บ่เสมอครับ บ่แนะนำเลย เสียดายก็จริงอยู่ แต่ว่ามันเกินเยียวยาแล้วครับ มันจั่งใดล่ะ คันสิบอกว่าให้ซื้อต้นพันธุ์มาเฮ็ดใหม่ มันก็ต้นทุนอีกคือเก่า คันสิบำรุงดูแลเอา มันก็สิพอได้อยู่ แต่ว่าหากบ่เสมอครับ มันก็เลยกลายเป็นการ นี่แหละครับ ปลูกแล้วความรู้บ่มีก็ว่าได้ พื้นที่ก็คือว่าล่ะครับ ต้องได้ยกโคก จั่งใดก็ต้องได้ยกโคกครับผม จั่งใดก็ฝากถึงมือใหม่ล่ะครับ การที่สิปลูกก็ต้องได้ยกโคก แล้วก็ระบบน้ำก็ต้องพร้อมก่อนที่สิปลูก คันสิได้มาแก้ไขจั่งซี้มันก็บ่ได้ครับ เปลืองเวลา เปลืองต้นทุนครับผม จั่งใดก็รอเจ้าของสวนเพิ่นมาชี้แจง จั่งสิได้ลงอีกคลิปหนึ่ง จั่งสิได้รู้เรื่องกระจ่างกว่านี้ครับ ครับ มื้อนี้ก็ขอลาไปก่อนครับผม ครับ สวัสดีครับ